สวัสดีครับ สบายดี มื้อนี้บ่าวเซงมาอัปเดตเนาะ อัปเดตเงาะนะครับ เงาะโรงเรียนนะครับ อัปเดตเงาะ 15 วันนะครับเนาะ นะครับ ตอนที่เงาะกำลังติดดอกอยู่เนาะ บ่าวเซงก็มาอัปเดตครั้งหนึ่งแล้วนะครับ วันนี้หลังผ่านมาแล้ว 15 มื้อนะครับ หรือว่า 2 สัปดาห์เนาะ ก็ใหญ่ประมาณนี้นะครับ พี่น้องเอ้ย ตาสะออนนะครับ ปีนี้ถือว่าดกเนาะ ดก ดกนะครับ อ่ะ เบิ่งบรรยากาศภาพรวมๆ พี่น้อง กำลังน่าฮักนะครับ ต้นก็สมบูรณ์นะครับ ถือว่าแตกกิ่งแตกง่าได้สม่ำเสมอเนาะ ทั้งสองสามด้านสี่ด้านก็ว่ากันไปเนาะนะครับนะ บางต้นก็แตกกิ่งบ่เสมอเนาะ ออกไปข้างใดข้างหนึ่งนะครับ ข้างหนึ่งบ่มีกิ่งมีง่านะครับ ถือว่าต้นนี้ก็ถือว่าค่อนข้างจะสมบูรณ์เลยนะครับ เป็นวงกลมวงมนเลยนะครับ อันนี้ก็ได้ 15 วันแล้วเนาะ 15 วันแล้วนะครับ มื้อนี้บ่าวเซงมาชมอีกครั้งหนึ่งเนาะนะครับ โดนๆ มาเทื่อหนึ่งพี่น้องเอ้ย คือจั่งบ่าวเซงเล่าให้ฟังเนาะ ผมจะบ่ได้เอายาเนาะ บ่ได้ใช้ยาฆ่าไล่แมลงนะครับ ตัวนี้อาจจะเป็นเชื้อรานะครับ อาจจะเป็นเชื้อราเนาะ เป็นสีขาวๆ นะครับ จะมีราเนาะ มีราติดอยู่นะครับนะ ปกติแล้วจะเป็นสีเขียวแบบนี้นะครับ จะเป็นสีเขียวแบบนี้ แสดงว่าบ่าวเซงบ่ได้ฉีดพ่นยาอีหยังพี่น้องเอ้ยนะครับ ก็เลยเป็นประมาณนี้เนาะนะ พี่น้อง อยากให้เบิ่งนะครับ ถ้าเฮาบ่หาไม้มาค้ำก็คือสิหักอีกแหละพี่น้องเอ้ย จั่งซี้แหละพี่น้อง ถ้ามันดกหลายก็ลำบากในการหาไม้มาค้ำเนาะนะครับ เบิ่งกิ่งง่านี้นะครับ เงาะจะบ่ฮู้ว่ามันจะติดได้ฮอดเวลากินบ่นะครับ เวลาเป็นกินบ่ ส่วนมากแล้วมันจะหล่นเนาะ มันจะหล่นนะครับ หล่นอยู่ประมาณ 50 เปอร์เซ็นต์นะครับ ถ้าว่า 10 หน่วยก็เหลืออยู่ห้าหน่วยที่เป็นกินนะครับ มีแต่หมากน้อยๆ ประมาณนี้นะครับ มีแต่หมากเบิดพี่น้องเอ้ย ตัวนี้ถือว่า เดี๋ยวบ่าวเซงคิดไล่เบิ่ง ถ้าว่าบ่หล่นเนาะ บ่หล่น น่าจะได้อยู่หลายกิโลอยู่นะครับ ตัวนี้เป็นสีดำๆ นี่น่าจะแม่นที่เป็นที่บ่สมบูรณ์เนาะ มันก็เลยบ่ได้เนาะ เป็นหล่นแล้วนะครับ ปกติแล้วบ่าวเซงเล่าให้ฟังแล้วมันจะหล่นนะครับ หล่นอีกครึ่งหนึ่งนะครับนะ ลองเบิ่งเนาะ หลังจากนี้อีก 20 วันนะครับ บ่าวเซงจะมาอัปเดตอีกครั้งหนึ่งให้เบิ่งนะ ตอนนี้ได้ผ่านมาแล้ว 15 มื้อแล้ว ประมาณหรือ 2 อาทิตย์นะครับ ก็ใหญ่ประมาณนี้แหละครับ บ่าวเซงจะปล่อย คือบ่าวเซงเล่าให้ฟังเบื้องต้นเนาะ ผมจะปล่อยไปตามธรรมชาติเลย จะบ่ได้ฉีดยาพ่นยานะครับ บ่ได้พ่นยาไล่แมลงหยังจักอย่างนะครับ จะปล่อยตามธรรมชาตินะครับ แล้วก็ผมจะเอาเปลือกเงาะเนาะ เอาเปลือกเงาะมาทำเป็นสมุนไพรนะครับ แต่ว่าเปลือกเงาะนี่ก็มันเป็นสมุนไพรเด้อพี่น้องเนาะ เดี๋ยวบ่าวเซงปิด ถึงเวลาสุกแล้วผมปิดมาแล้ว ผมจะเฮ็ดให้คลิปให้พี่น้องเบิ่งเด้อว่านะครับ ว่าเป็นสมุนไพรอีหยังเนาะนะครับ เป็นสมุนไพรอีหยังนะครับ เดี๋ยวบ่าวเซงก็มีอยู่ในใจแล้วนะครับ เดี๋ยวบ่าวเซงจะเฮ็ดคลิปออกมาให้พี่น้องเบิ่งชมนะครับ ตอนนี้มาชมความงามของเงาะก่อนเนาะนะครับ ตาสะออนแฮงพี่น้องนะครับ มีแต่หมากนะครับ ถ้าบ่หล่นเนี่ย โอ้ย พี่น้องเอ้ย หลายเติบเลยพี่น้อง หลายเติบเนาะ หลายเติบนะครับ เดี๋ยวเรามาเบิ่งต้นนี้กันพี่น้อง เพราะว่าสวนผมนี่จะเป็นดินภูนิดนึงเนาะ ดินภูนิดนึง เป็นเนินๆ นิดนึงนะครับ อันนี้ก็ถือว่าจับค่อนข้างจะหลายอยู่ แต่ว่าคิดว่าบ่น่าจะได้หมดดอก เพราะว่าเห็นเชื้อรานะครับ เห็นบ่ ดำๆ พี่น้องนะครับ เชื้อราติดแล้วเนาะ บางหน่วยก็บ่หล่นเด้นะครับ ก็บ่หล่นนะครับ จนมันเป็นกินพุ้นละนะครับ กะทุกต้นพี่น้อง ทุกต้นนะครับ สูสีกันเนาะ ความดก ความเป็นผลหลายนะครับ เนี่ยพี่น้องเอ้ย เป็นจนว่าจุขี้ดินพี่น้อง อันนี้ก็เป็นพื้นดินเลยเนาะนะ เป็นพื้นดินแล้วนะครับ ยังมีหมากอยู่นะ เพราะว่าเงาะตัวนี้ได้ 4 ปีเนาะ เงาะตัวนี้ได้ 4 ปีก็เลยค่อนข้างจะดกหน่อยหนึ่ง ลองเบิ่งสิคือเพิ่นเว้าบ่เนาะ เพิ่นว่า เงาะนี่เป็นปีเว้นปีนะครับ แต่บางหม่องเป็นอีหลีเนาะ เป็นอีหลี เป็นปีนี้ปีหน้าบ่เป็นนะครับ บางหม่องก็เป็นทุกปีทุกปีเลยติดต่อกันเลยนะครับ เอามาเบิ่งต้นต่อไปพี่น้อง บางคนก็ถามว่าเซ็งปลูกห่างจักเมตรเนาะ แต่ว่าเซ็งปลูกนี่ 8 เมตรนะครับ 8 เมตรเนาะ นะครับนะ เอาข้างหลังต้นหนึ่งมาต้นนี้ต้นหนึ่งนะ หญ้าก็เริ่มฮกแล้วเด้อพี่น้องเอ้ย นะ ดกคือกันพี่น้อง เป็นหลายหลายพี่น้อง ต้นนี้บ่ค่อยติดเชื้อรานะครับ ค่อนข้างจะเป็นหน่อย ก็บ่ฮู้ว่าอนาคตมันจะเป็นอีกบ่นะครับ ก็บ่ฮู้เนาะ ว่ามันสิเป็นบ่เป็น เชื้อราติดขึ้นมานะครับ จะปล่อยตามธรรมชาติลองเบิ่งก่อนนะครับ ว่ามันจะได้กินส่ำใดนะ บางคนว่าต้องใช้ยาไล่แมงไม้นะครับ แต่บ่าวเซ็งจะบ่ไล่หยังจักอย่าง ตัดหญ้าอย่างเดียวนะครับ ตัดหญ้าอย่างเดียวเด้อนะ ผมจะตัดหญ้าอย่างเดียวนะ บ่ลองก็บ่ฮู้เนาะ เพราะว่าประสบการณ์เนาะ ประสบการณ์เฮายังบ่มี เอาตามธรรมชาตินี่แหละ บ้านเฮานะครับ ได้ส่ำนั้นเอาส่ำนั้นไปก่อนลองเบิ่งนะครับ เพราะว่าการที่ใช้ยาไล่แมงไม้ก็เป็นสารเคมีค่อนข้างจะแพงนะครับ บ้านเฮาเนาะ เป็นสารเคมีที่ค่อนข้างจะแพงอยู่นะครับ ต้นนี้ก็สังเกตว่าก็ค่อนข้างจะสมบูรณ์เนาะ สมบูรณ์ แตกกิ่งแตกง่าได้ทั้งออกทั้งสี่ด้านสม่ำเสมอนะครับ บางต้นเดี๋ยวบ่าวเซ็งให้เบิ่งนะ จะแตกกิ่งแตกง่าออกไปข้างใดข้างหนึ่งนะครับ ต้นนั้นจะบ่ค่อยสมบูรณ์ปานใดนะครับ ใจจริงแล้วอยากให้มันแตกง่าออกทั้งสี่ด้านให้มันเสมอเนาะนะ ต้นนี้ก็บ่ฮู้เป็นหยัง อาจจะใบมีหน่อยเนาะ ใบมีหน่อยนะครับ บ่ค่อยมีใบหลายนะครับ บางต้นจะมีใบหลายหลายนะ ลูกยังเล็กอยู่เนาะ ลูกยังเล็กอยู่นะครับ มันได้ใหญ่เด้อนะครับ ก็มีหล่นแน่นะพี่น้องเนาะ เริ่มจะหล่นเด้ครับ เริ่มจะหล่นแล้วนะครับ ดึงพื้นพี่น้องเอ้ย เต็มเอาเหยาะพี่น้อง ลมก็พัดวีวีอยู่พี่น้องเอ้ย เอาพี่น้อง บัดนี้บ่าวเซ็งจะให้พี่น้องเบิ่งต้นนี้ ที่บ่าวเซ็งว่าออกแตกกิ่งแตกง่าข้างใดข้างหนึ่งเนาะนะครับ เห็นบ่พี่น้อง สังเกตเบิ่งว่าข้างนี้เนาะ หน้าต้นเงาะข้างนี้จะบ่มีง่าแตกออกมาเลยนะครับนะ จะบ่มีง่าแตกออกมานะครับ นะ เพิ่นสิแตกออก แตกมาฝั่งนี้แล้วก็ฝั่งนี้เนาะ ฝั่งทิศตะวันออกนะครับ ตะวันออกอะ แดดส่องเข้ามาจะมาทางนี้ก่อนเนาะ จะมาฝั่งนี้ก่อน ฉะนั้นแล้ว ต้นไม้ทุกชนิดเนาะ จะยื่นง่า ยื่นกิ่งออกไปทิศตะวันออกมากกว่านะครับ ฉะนั้นแล้วบ่าวเซ็งก็บ่แปลกใจเนาะนะครับ ด้านหลังบ่าวเซ็งจะเป็นทิศตะวันตกนะครับ ฉะนั้นแล้วจะเห็นง่ากิ่งของเงาะจะยื่นไปทิศตะวันออก เพราะว่ารับแสงอบอุ่น รับแสงแดดจากอันใบไม้นะ มันจะดูดออกมาแล้วจะเป็นแตกกิ่งแตกง่า แล้วก็รับแสงแดด ต้นนี่ก็แตกแหนงแตกหุ่นเนาะนะครับ ก็ว่ากันไปจะได้เนาะ จะได้แตกออกมาแบบนี้นะครับนะ เห็นบ่นะ กิ่งนี่ก็ออกมาข้างนี้คือกันนะครับ ความจริงแล้วบ่าวเซ็งก็อยากให้มันออกข้างนี้เนาะ ให้ออกมาฝั่งนี้แน่นะครับ เพื่อจะได้ต้นสมดุลกัน จะได้ลมพัดจะบ่หนักข้างใดข้างหนึ่ง ต้นจะบ่ล้มบ่โค่นเนาะนะครับ ฉะนั้นแล้วก็บ่แปลกใจ เพราะว่าต้นที่บ่สมบูรณ์ก็มี ต้นที่สมบูรณ์ก็มีนะครับ แต่ส่วนมากก็จะแม่นออกสม่ำเสมอเนาะนะครับ สม่ำเสมอนี่คือกันเบิด แตกกิ่งแตกง่าออกมาสม่ำเสมอนะครับ แล้วก็หมากก็บ่ค่อยงามพี่น้องนะครับนะ เห็นบ่ จะเป็นตะมุตะมิแบบนี้นะครับ อันนี้บ่น่าจะได้กินแล้วล่ะนะครับ อันได้กินก็สิประมาณนี้นะครับ ต้นใหญ่นี่เนาะ หน่วยใหญ่ๆแบบนี้ จะเห็นว่าง่าเนาะ กิ่งเนาะ ยื่นมาทางนี้ ทิศตะวันออก แล้วก็มีดอกจับค่อนข้างจะหลาย แล้วก็ดกพร้อมนะครับนะ น่า พี่น้องเห็นบ่นะ ขนาดง่าต่ำๆมันยังมีหมากนะ มีหมากแตกดอกแตกผลหลายๆนะ ฟากนั่นเนาะ ฟากทิศตะวันตกจะบ่ออกง่าเลยนะครับ บ่มีง่าออกมาจักกิ่งจักง่าเลยนะครับ เอานะครับผม คลิปนี้บ่าวเซ็งก็ขอเอาส่ำนี้ก่อนเนาะ คลิปหน้าพ้อกันใหม่ว่าบ่าวเซ็งจะอัปเดตว่าเงาะหลังจาก 20 มื้อแล้วมันจะใหญ่ส่ำใดเนาะ ติดตามคลิปต่อไปนะครับ